کیسے کیسے تاجدار را لیا جب چلب سے، تن بدن سب گل گئی ہے، شکل صورت کیا ہوئی۔ حسن و صورت چند روز آخر فنا ہو جائے گا۔ جسم تیرا نازک ہے وہ خاک میں مل جائے گا۔ جسم تیرا نازک ہے وہ خاک میں مل جائے گا۔ দুনিয়ার যত degree, doctor degree, ব্যারিস্টারি degree, engineering degree, যত ডিগ্রি আছে, সমস্ত ডিগ্রি যদি এক ফাল্লাত রাখা যায়, আল্লামা ইকবালর ডিগ্রিগিন যদি এক ফাল্লাত রাখা যায়, সমস্ত ডক্টর অলর ডিগ্রিত্তু বারে আল্লামা ইকবালর ডিগ্রির ফালা ভারী অইবো। এই আল্লামার জীবনী, আল্লামা ইকবালর জীবনীয়ান এক্কানা খুলি চঅগই। فکر دنیا کر کے دیکھا، ذکر دنیا کر کے دیکھا، فکر عقبیٰ کر کے دیکھ۔ ذکر دنیا کر کے دیکھا، فکر عقبیٰ کر کے دیکھ، سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔ سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔ অ বন্দা, ধন দৌলতল্লা ফঅল অইলা, বিবি বাল বাইচ্চাল্লা ফঅল অইলা, মসকেট দুবাইল্লা ফঅল অইলা, কোটিপতি অইবল্লা ফঅল অইলা, ব্যারিস্টার অইবল্লা ফঅল অইলা। সমস্ত বেগ্গুনত্তু তো সাদা কফনর হঅর ফরি বেগ্গিন ফেলাই তো কবরত যাগই ফরিবো। বউত জনর লই মহব্বত গইজ্জো দে বন্দা, এক্কেনা আল্লার লই মহব্বত গরো না। سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔ سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔ ইকবাল বলে, দেশর ডিগ্রি শেষ গরি ইউনিভার্সিটির উস্তাদ অলে হদ্দে, "বা, তোঁয়াত্তু লন্ডন যা ফরিবো, ব্যারিস্টারি ফাস গরি।" ইকবালে হদ্দে, "আঁত্তু টিঁয়া নাই, ফইসা নাই।" হদ্দে, "আঁরা দিয়ুম। তোঁয়ার নান উগ্গা ফুয়া লন্ডন যন বেশি দরকার। আঁরাত্তু ডিগ্রি লদ্দে উন, ডিগ্রিয়ান বারন গরিত ফারিবো না?" কিরে? এই 17 বছরত যেদিন ডিগ্রি লইয়্যে, বেগ্গিন বলে ফইসা দিয়েরে লইয়্যে। দুনিয়ার ডিগ্রি বেগ্গিন ফইসা দি কিনা যায়। আচ্ছা, ফইসা দি আবেশ অইত্তারে না? আল্লাহ। কোরআনর ডিগ্রিয়ান এমন ডিগ্রি, ফইসা দিয়েরে হাম নয়। দুনিয়ার ডিগ্রি ফইসা দিয়েরে বেচা কিনা অয়। ইকবাল যেঁত্তে রেডি অই গিয়ে লন্ডন যাইবল্লাই, মা বাফে এয়ারপোর্টত ভাড়া দিতে গিয়ে। শেষ বিদায় ন লন না? বাফে ফুতরে ধরিয়েরে আল্লামা ইকবালরে ধরি হাঁদের। মার গুজরানিয়ে ইকবালে হদ্দে, "বাজি, তোঁয়ারার হাঁদানিয়ে আঁর ডিগ্রি কি ফাইয়্যে, তোঁয়ারার ঠেং চিবন অইয়্যে দে আঁর মেইন ডিগ্রি। অনরার খেদমত গরন আঁর দুনিয়ায় আখেরতর এক লম্বরর জন্নত যনর ডিগ্রি। অবা, অনরা হাইন্দে কে লাইগ্গন?" মা বাফ দুনিজনে বলে আল্লামা ইকবালরে এয়ারপোর্টত হদ্দে, "ফুত, হাঁদির দে, যেই লন্ডনত মাইদ্দে তুই যর, ইন আঁর নবীর মুখালেফ এলাকা, আঁর নবীর দুশমন অলর এলাকা, যেই কোরআনল্লাই পয়গাম্বর দন্দান মুবারক শহীদ গইজ্জে উহুদর ময়দানত, গজওয়ায়ে আহজাবত মাইদ্দে যেই কোরআনল্লা ফেডত ফাত্তর মারিয়েরে গর্ত গইজ্জিল, উহুদর ময়দানত মাথা অইতে ফা ফইয্যন্ত রক্ত রঞ্জিত গইজ্জে ফাত্তর মারি। অ ফুত, যেই জাগাত যর গই, এই জাগার আবহাওয়া বড় খারাপ। এই জাগাত যনর ফরে হনো আল্লার কোরআনর তেলাওয়াত সকাল বিকাল হনো ফরা যাইবো নি? তেলাওয়াত হনো আল্লাহু আকবর বন্ধ অই যাইবো নি? নামাজ হনো কজা গরিবি নি? দুনিয়াই আখেরত কন তুই ফুতর উসিলায় হারাই ফেলাইয়ুম নি, একেতেল্লাই আঁরা এয়ারপোর্টত হাঁদির দে। সুবহানাল্লাহ। হতা বুইজ্জন ন? হঅ বাজি, হইল্লা হইল্লা হাঁদানি বন্ধ অইবো? হঅ ফুত, আল্লার কোরআন না যদি সিনার মাইদ্দে যদি আজিন্না বিন্না বাঁধি রাইত ফারস দে অয়, তাবিজ হিসাবে। طاقوں میں سجایا جاتا ہوں، آنکھوں میں لگایا جاتا ہوں، دودھ کے پلایا جاتا ہوں، تعویذ بنایا جاتا ہوں۔ ও ফুত, আঁত্তু লন্ডনর ডিগ্রি লাইবো দে দুই লম্বরত, এক লম্বর কোরআনর ডিগ্রি লাইবো ফুত। আঁরার লই যদি তুই ওয়াদা গরিত ফারস, আল্লার 30 ফারা কোরআন না 24 ঘন্টা সিনার মাইদ্দে তাবিজ হিসাবে বাঁধি রাইত ফাইল্লে আঁরার চোগর ফানি বন্ধ অইবো। সুবহানাল্লাহ। কিসের ডিগ্রি? কোরআনের উপরে। হদে বা ওয়াদা গইল্লাম বাজান, কোরআন ইবা সিনাত থাইবো দে লন্ডন থাইলেও, সুবহানাল্লাহ। লন্ডনত যনর বাদে ডিগ্রি লই দেশত যেঁত্তে আইস্যে, ফোয়ারে এয়ারপোর্টত্তু আনি রাতিয়া ঘুম গিয়ে। আল্লামা ইকবাল বলে ফোঁয়াইত্তে উডি তাহাজ্জুদর নামাজ ফরি আল্লার দরবারত হাঁদের। মা বাপ বলে উডিয়েরে বান্ডা বান্ডা ফোয়ার ইক্কা চাই আঁসের। তাহাজ্জুদর নামাজ ফরি হাঁদের, ফজরর নামাজ জমাতর সাথে ফরি সূরা ইয়াসিন শরীফ ফরের। মা বাপ বলে ইক্কা চাই চাইয়েরে আঁসের। ইকবালে হদ্দে, অ বাজান অনরা বান্দা বান্দা ঘুরিয়েরে কি চাইতো লাইগ্গন? অ বাজি, মনে হদ্দে অনরার দিলত কি গুজরের আঁই ন জানি। হদে ফুত, লন্ডনত যাইয়েরে মনে গইজ্জিলাম দে তুই তাহাজ্জুদ কাজা গরিবি, কোরআন তেলাওয়াত ভুলি যাবি। লন্ডনত্তু ডিগ্রি লই আইয়েরে যেঁত্তে তাহাজ্জুদর নামাজ ফরি আল্লার দরবারত মাইদ্দে হাঁদর, কোরআন তেলাওয়াত গরর, আঁরার সিনা ইয়ান বড় অইয়েরে সাগর ফান অই গিয়ে। অ ফুত, লন্ডনর ডিগ্রির উদ্দি যেঁত্তে কোরআনর ডিগ্রিরে দাম দিলি, আল্লাহ তরে ইয়াকি দিয়ে তোর সিনার মাইদ্দে এলমর মারফত দান গরো। ذکرِ دنیا کر کے دیکھا، فکرِ عقبیٰ کر کے دیکھ۔ ذکرِ دنیا کر کے دیکھا، فکرِ عقبیٰ کر کے دیکھ۔ سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔ سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔ এতেল্লাই দুনিয়ার মানুষ যেই রুচি লইয়েরে দুঁরে, এই রুচি যদি মনে গরন মরকজে সুন্নার শাহ মৌলানা, আল্লাহু আকবর, কুতুবে জামান সাহেবজাদা আল্লামা নুরুল কবির সাহেব হুজুর রহমতুল্লাহ আলাইহির সাহেবজাদা হাফেজ মৌলানা ইব্রাহিম যদি এ দুনিয়াদারি গইত্তো, দুনিয়ার মানুষ যেভাবে দুঁরের, যে রুচি লই দুঁরের, এ রুচি লই যদি বেগ্গুন হাম ইন গইত্তো, মসজিদর ইমাম তো ফাআ ন যাইতো। মসজিদর মুয়াজ্জিন ফাইতেন না? ফুরকানিয়ার মৌলভী সাহেব ফাইতেন না? আল্লার কোরআন ফরাইবাল্লা, ফরিবাল্লা ফাইতেন না? একেতেল্লাই আল্লাহ পাকে আসমানর নিচে জমিনর উঅর হতুন মানুষরে কিয়ামত ফইয্যন্ত বাঁচি রাইক্যে। فلولا نفر من كل فرقة طائفة ليتفقهوا في الدين. দুনিয়ার মইধ্যে আল্লাত্তু যারে ভালা লাগে, আল্লার নবী যার উঅর আল্লাহু আকবর খুশি আছে, পয়গাম্বরের সাথে জন্নতে যাবে। আল্লাহ তাআলা তারে কোরআনর খেদমত গরিবল্লা কিয়ামত ফইয্যন্ত তৌফিক দিবো, আলহামদুলিল্লাহ ন হইবা না? একেতেল্লা বন্ধু, বিয়াগ্গুন হনো কোরআনর হাম গরির নাইজ্জম, মিল কারখানা হনো গরিবো, বিয়াগ্গুনর তরফত্তু হদুন আল্লার বন্দা কোরআনর খেদমত গরিবো। যারা দুনিয়াদারি গরে তারারে যেঁতে সহযোগিতা গরিবো। আল্লাহ তাআলা বেগ্গুনরে কুরআনর খেদমত হিসাবে কবুল গরিবো। আলহামদুলিল্লাহ। এতল্লাই ইয়ত এক্কান মরকজুস সুন্নাহ তাহফিজি হদুন ফল ফরি অইবো। আঁরা ইতারারে সহযোগিতা গরি। 1 লম্বর ফোয়া দিয়েরে সহযোগিতা গরি, 2 লম্বর টাকা ফইসা দিয়েরে সহযোগিতা গরি। ইয়ানর দ্বারা কি অইবো? আঁর বংশর ভিতর আল্লাহ উগ্গা জুনাইদে বুগদাদি দান গরিবো। আলহামদুলিল্লাহ। আঁর ক্ষতি আছে না বা লাভ না? এতল্লাই এই মাদ্রাসাগান প্রত্যেক প্রতিষ্ঠান বেগ্গুনে মিলি গরে দে। এত বড় এক্কান অনুষ্ঠান, বউত টাকা ফইসা খরচ, বউত এতিম মিসকিন ফোয়াল এডে ফরা ফরে দে, এগ্গুয়া টিঁয়াও দিন না। জমানা বড় খারাপ। এই মুহূর্তত না বলে হুজুর, প্রত্যেক মাসত আঁই উগ্গুয়া চইলর বস্তা দিয়ুম। হেফজহানাত এইল্যা এগ্গুয়া চইলর বস্তা দি। না বলে প্রত্যেক মাসত আঁই 1000 গুয়া টিঁয়া দি এক্কানা এই প্রতিষ্ঠানর মধ্যে শরিক অইয়ুম। এইল্যা এগ্গুয়া আল্লাহর বান্দা হন চাই, ইবা হনে আঁরে ক্ষতি গরি দে ন। বেগ্গুন ফোঁয়ারে জন্নত যাইবল্লা, কোরআন খেদমতগার বনিবল্লাই, কোরআনর আশেক বনিবল্লাই উগ্গুয়া আল্লাহর বান্দা হন চাই, না বলে হুজুর, আঁই মাসে উগ্গুয়া চইলর বস্তা দিয়ুম। আলহামদুলিল্লাহ ন হইবা না? ইতারা ফরাই যে সওয়াব, অনে সহযোগিতা গরি সওয়াব ফাইবা। আলহামদুলিল্লাহ।